బ్యాక్ శ్రీ మహాలక్ష్మి శారీస్. ఇవాళ వచ్చేసి మంచి డైలీ వేర్ శారీస్ అండి. సూపర్ క్వాలిటీ కొన్ని చాలా బాగున్నాయి శారీస్. సార్ వీడియోలో మొత్తం చూడండి, శారీ మొత్తం ఎంత బాగుంది. ఇంకా వచ్చేసి మంచి కలర్స్ అన్ని అవైలబుల్లో ఉన్నాయి చూడండి. అండ్ బ్లౌజ్ పార్ట్ మాత్రం సూపర్ కాంబినేషన్ అండి. అండ్ శారీ మొత్తం ప్లేన్ వచ్చేసి ఇది బార్డర్ వస్తుంది చూడండి ఎలా ఉంటుంది శారీ. ఒకసారి శారీ మొత్తం ఇలా ఉంటుంది. అండ్ బ్లౌజ్ కూడా ఈ టైప్ వస్తుంది. బ్లౌజ్ మొత్తం చాలా బాగుంది. ఇంట్లో మాత్రం సూపర్ కలర్స్ అన్ని అవైలబుల్లో ఉన్నాయి చూడండి ఎంత బాగున్నాయి అసలు శారీ. ఈ బ్లౌజ్ అనమాట. ఈ శారీ వచ్చేసి ఇది. అండ్ బ్లౌజ్ వచ్చేసి ఇలా ఉంటుంది. మంచి కలర్ కాంబినేషన్స్ అన్ని డార్క్ కలర్ చార్ట్ అనమాట. చాలా బాగుంది. అండ్ ఈ స్టాక్ కోసం అయితే మేము ఒక 1 వీక్ నుంచి వెయిట్ చేస్తున్నాం అనమాట. చాలా అంటే చాలా బాగుంది. అండ్ ఈ కలర్స్ వచ్చేసి చూడండి ఎంత బాగున్నాయో